老铁们，又是溜飞机的一天，兄弟们稳住落下去，注意观察大娘的眼神，我们稳住杆量往前飞。左侧太安全了，我们飞右边来。稳住向前冲冲冲呀！又是美好的一天。Cô có dám cho nè cả nè để chỉ cho him khang la